한 블로거가 소개한 내용입니다. 평소에 구매한 긴 모양의 채소들, 예를 들어 아스파라거스, 바모박, 가지, 대파, 샐러리 등을 이 통에 담아두면 깔끔하게 정리되고 공간도 차지하지 않으며 흙이 여기저기 묻힐 염려도 없습니다. 냉장고에 넣어두며 부러뜨릴 필요도 없지요. 오이, 당근, 고구마, 호박 등을 담아두기에도 좋고 더러워지면 세척도 간편합니다. 소재가 매우 튼튼합니다. 또한 입구에 두어 우산을 보관하거나 꽃을 담궈두는 용으로도 좋다는 것을 발견했습니다.